코골이가 심한데 본인은 문제라고 생각하지 못하고 그냥 군대에 갔다가 생활관에서 밤마다 코골이 때문에 본인도 주변 사람들도 다 힘들어지는 상황이 안타까웠어요. 수면 무호흡증이 일정 수준 이상 심각하면 면제까지는 어렵지만 현역 생활이 힘들 수도 있기 때문에 사급을 받을 수도 있어요. 이런 걸 떠나서 무엇보다 건강을 위해서 치료를 시작하셔야 합니다. 그리고 아직도 모르는 분들이 대부분인데 실제로 군부대 안에서 양압기 쓸 수 있으시고 쓰고 계신 분들도 많이 있어요. 문제는 이 치료가 있다는 걸 몰라서 원래 내가 코를 골아 군대니까 참고 자야지 하면서 불필요하게 고통받는 경우가 많다는 거예요. 입대 전이시라면 수면 다원 검사를 받아서 내 상태를 확인하시고 이미 입대해서 코골이 수면무호흡증으로 힘드시다면 진료를 받아서 양압기 처방을 받으시길 알리는 차원에서 찍은 영상입니다. 군입대를 앞둔 20대 청년들이 꼭 많이 보셨으면 좋겠어요.